నేడు చాలామంది దగ్గుతో వేధించబడుతున్నారు. ఈ కాఫ్ అనేది చిన్నవారి నుండి పెద్దవారి వరకు చాలామందిలో వస్తుంది. ఈ కాఫ్ రావడానికి ప్రధాన కారణాలు కనుక చూసినట్లయితే ఏదైనా సరిపడని ఆహార పదార్థాలు తినడం వల్ల కానీ, లేదా ఏదైనా కూల్ డ్రింక్స్ లాంటివి తీసుకున్నా కూడా కొందరిలో ఇటువంటి కాఫ్ అనేది వస్తుంటుంది. అలాగే కొన్ని రకాల బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ వల్ల కూడా ఈ కాఫ్ అనేది వస్తుంటుంది. అలాగే ఊపిరితిత్తుల సమస్యతో బాధపడే వారిలో సైతం ఈ కాఫ్ అనేది ఎప్పటికీ వస్తూ ఉంటుంది. ఈ దగ్గు వచ్చినప్పుడు లక్షణాలు కనుక చూసినట్లయితే తీవ్రమైన దగ్గు అనేది రావడం, దగ్గుతున్నప్పుడు చెమట రావడం, అలాగే రాత్రి వేళల్లో దగ్గు ఎక్కువగా ఉండి నిద్ర పట్టకపోవడం, అలాగే దగ్గుతున్నప్పుడు గొంతు నొప్పి రావడం, గొంతు బొంగురు పోవడం, మాట స్పష్టంగా రాకపోవడం లాంటి లక్షణాలు అనేటివి ఈ దగ్గు సమస్యలో చూడవచ్చును. ఈ దగ్గు సమస్య వచ్చినప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు కనుక చూసినట్లయితే ముఖ్యంగా స్వీట్స్ లాంటివి ఎక్కువగా తీసుకోకూడదు. అలాగే ఐస్ క్రీమ్స్, బేకరీ ఐటమ్స్ లాంటివి కూడా తీసుకోకపోవడం చాలా వరకు మంచిది. దగ్గు వచ్చినప్పుడు ఎక్కువ రోజులు నిర్లక్ష్యం చేయడం వల్ల ఈ దగ్గు సమస్య అనేది చాలా తీవ్రతరమై వేధిస్తుంటుంది. అలాగే ఎక్కువ రోజులు నిర్లక్ష్యం చేయడం వల్ల ఊపిరితిత్తుల సమస్యతో వేధించబడుతుంటారు. కావున దగ్గు సమస్యను నిర్లక్ష్యం చేయకుండా వెంటనే మందులు వాడుకోవాల్సి ఉంటుంది. అలాగే దగ్గుతున్నప్పుడు చేతిని అడ్డుపెట్టుకోవడం అనేది తప్పనిసరిగా భావించాలి. లేదంటే ఈ యొక్క దగ్గు అనేది ఇంట్లో వాళ్ళందరికీ స్ప్రెడ్ అయ్యే అవకాశం కూడా ఉంటుంది. ఈ దగ్గు జలుబు అనేది ఎప్పుడైతే ఉంటుందో అప్పుడు ఈ ముక్కుకు మాస్క్ ధరించడం అనేది చాలా వరకు మంచిది. దగ్గు తీవ్రత ఎక్కువగా ఉన్నప్పుడు బయటికి వెళ్ళినప్పుడు మాస్క్ అనేది ధరించడం వల్ల ఈ దుమ్ము ధూళి నుండి రక్షణ పొంది ఈ దగ్గు తీవ్రత అనేది తగ్గుతుంది. ఒకవేళ దగ్గు తీవ్రత అనేది ఎక్కువగా ఉన్నప్పుడు ఈ యొక్క మాస్క్ ధరించకపోవడం వల్ల కొన్ని మందులు వాడినా కూడా ఫలితం అనేది రాకుండా ఉంటుంది. కావున దగ్గు తీవ్రత ఎక్కువగా ఉన్నప్పుడు బయటికి వెళ్ళినప్పుడు మాస్క్ అనేది ధరించుకోవాలి. లేదా బండి ప్రయాణాలు చేసినప్పుడు హెల్మెట్ కూడా ధరించడం తప్పనిసరిగా భావించాలి. కొన్ని సందర్భాల్లో దగ్గుకు చాలా రకాల యాంటీబయాటిక్స్ అనేటివి వాడుతుంటారు. అయినా కూడా ఈ కాఫ్ తగ్గకుండా ఉంటుంది. ఇలా కాఫ్ అనేది తగ్గకుండా వేధిస్తున్నప్పుడు హోమియోపతి మందులు కనుక వాడినట్లయితే ఈ దగ్గు సమస్య అనేది త్వరగా తగ్గుముఖం పడుతుంది. ఈ దగ్గు సమస్య నివారణకు హోమియోపతి వైద్యంలో చాలా మంచి మందులు ఉన్నాయి. ఆ మందులు ఏమిటో ఇప్పుడు తెలుసుకునే ప్రయత్నం చేద్దాం. ఈ హోమియోపతి మందులను ఎన్నుకునే విధానం అనేది వ్యక్తి లక్షణాలు మరియు వ్యక్తి యొక్క అలవాట్లు, అలాగే శారీరక లక్షణాలను దృష్టిలో ఉంచుకొని మందుల ఎంపిక అనేది జరుగుతుంటుంది. కావున ఈ సమస్య అనేది త్వరగా నయం కావడానికి అవకాశం ఉంటుంది. దగ్గుకు హోమియోపతి వైద్యంలో ముఖ్యంగా మందులు చూసినట్లయితే మొదటగా ఎకోనైట్ అనే మందును చూసినట్లయితే వీరికి చల్లగాలిలో తిరగడం వల్ల పొడి దగ్గు అనేది వస్తుంటుంది. అలాగే ఈ పొడి దగ్గు భరించలేకుండా ఉండి మంచం మీద వెల్లకిలా పడుకోలేరు. అలాగే 3-4 దిండ్లు వేసి ఎత్తుగా పడుకోబెట్టవలసిన పరిస్థితి వస్తుంటుంది. వీరికి విపరీతమైన దాహం ఉండి ఎప్పుడు చల్లటి పానీయాలు కోరుతుంటారు. ఇలాంటి లక్షణాలు ఉన్నప్పుడు ఈ ఎకోనైట్ అనే మందు వాడుకొని ప్రయోజనం పొందవచ్చును. అలాగే మరి ఒక ముఖ్యమైన మందు ఇపికాక్. రాత్రిళ్ళు దగ్గు ఎక్కువగా ఉంటుంది. వీరికి ఛాతిలో గురుగుర శబ్దాలు అనేటివి వస్తుంటాయి. అలాగే వాంతులు కూడా అవుతుంటాయి. వాంతులు అలాగే వికారం కూడా ఉంటుంది. వాంతి చేసుకున్న తర్వాత కూడా ఈ వికారం అనేది తగ్గకపోవడం గమనించదగిన లక్షణం. అలాగే ఈ రోగికి ముక్కులో దురదగా ఉండి తుమ్ములు ఎక్కువగా వస్తుంటాయి. వీరిలో సాధారణంగా దాహం అనేది ఉండదు. ఇటువంటి లక్షణాలు ఉన్నప్పుడు ఈ ఇపికాక్ అనే మందు వాడుకొని ప్రయోజనం పొందవచ్చును. అలాగే మరి ఒక ముఖ్యమైన మందు ఎపార్సల్ఫ్. గొంతులో వీరికి తీవ్రమైన ఇన్ఫెక్షన్ ఉంటుంది. అలాగే గొంతులో ఏదో పుల్ల అనేది అడ్డు పడినట్లుగా అనిపిస్తూ ఉంటుంది. అలాగే గొంతు నొప్పి తీవ్రంగా ఉంటుంది. ఊపిరితిత్తులలో నిమ్ము ఉండి పిల్లి కూతల్లాగా శబ్దాలు వస్తుంటాయి. అలాగే దగ్గుతో పాటు జ్వరం కూడా వీరికి వస్తుంటుంది. ఇటువంటి లక్షణాలు ఉన్నప్పుడు ఈ ఎపార్సల్ఫ్ అనే మందు వాడుకొని ప్రయోజనం పొందవచ్చును. అలాగే మరి ఒక మందు స్పాంజియా. వీరికి గొంతు అనేది చీరకపోతున్నట్లుగా దగ్గు వస్తుంటుంది. అలాగే దగ్గు కూడా కంగమని శబ్దం వస్తుంటుంది. ఈ దగ్గు వల్ల గొంతు బొంగురుపోయి మాట
స్పష్టత అనేది లేకుండా వస్తుంటుంది. ఇలాంటి లక్షణాలు ఉన్న వారికి స్పాంజీ అనే మందు వాడుకొని ప్రయోజనం పొందవచ్చు. ఈ మందులే కాకుండా బ్రయోనియా, ఆర్సెనికాల్ప్, బెల్లడోనా, రస్టాక్స్, డల్కమెరా, పల్స్టిల్లా, ఫాస్ఫరస్, సల్ఫర్, యాంటీమినెంటార్ట్ లాంటి మందులు ఈ దగ్గుకు ఎంతగానో ఉపయోగపడతాయి. ఈ మందులను లక్షణాల ఆధారంగా వాడుకొని ప్రయోజనం పొందవచ్చును. ఇలా హోమియోపతి వైద్యంలో ముఖ్యమైన మందులు చూడవచ్చును. ఏదైతే మందును ఎంపిక చేసుకుంటామో ఆ మందును 200 పొటెన్సీలో వారంలో మొదటి 2 రోజులు కనుక వాడినట్లయితే ఈ సమస్య అనేది సుమారుగా 2 వారాల్లో తగ్గిపోతుంది. ఒకవేళ సమస్య కనుక తగ్గకుండా ఇంకా వేధిస్తున్నట్లయితే ఈ సమస్య అనేది త్వరగా నివారించబడుతుంది. ఈ దగ్గు సమస్యకు మందులు ఎంత ముఖ్యమో జాగ్రత్తలు కూడా అంతే ముఖ్యమని భావించాలి. ముఖ్యంగా దగ్గు తీవ్రత ఎక్కువగా ఉన్నప్పుడు స్వీట్స్, స్పైసీ ఫుడ్, బేకరీ ఐటమ్స్ లాంటివి, ఐస్ క్రీమ్స్ లాంటివి తీసుకోకపోవడం వల్ల ఈ సమస్య అనేది త్వరగా తగ్గుతుంది. మరి ఒక ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.